제목 가을꽃과 국화 가을에는 깊고 따뜻한 마음으로 환하게 밝혀준 꽃 속에서 정성스러운 마음으로 국화 꽃 옆에서 서정주 시인의 시 시를 읽어봅니다 국화 옆에서 한 송이 국화 꽃을 피우기 위해 봄부터 소쩍새는 그렇게 울었나 보다 한 송이 천둥은 먹구름 속에서 또 그렇게 울었나 보다 그립고 아쉬움에 가슴을 조이던 먼 먼 젊음이 뒤안 길에서 언제는 돌아와 거울 앞에 선 내 눈인같이 생긴 꽃이여 노란 내 꽃잎이 피려고 한밤의 음소리가 저리 버리고 내게는 잠도 오지 않았나 보다 가을비를 맞으면서 국화 꽃길을 걸었습니다 영상을 봐주셔서 감사합니다 감사합니다